Sylheti অনলাইন, আমি শেখ জুয়েল আহমদ। এই মুহূর্তে আছি নবীগঞ্জ উপজেলার ইনাতগঞ্জ, ফিরোজপুর বাগানবাড়ি। আসলে বাগানবাড়ির যে সৌন্দর্য এই মুহূর্তে সিলেটি অনলাইনের মাধ্যমে আপনারারে দেখাইমু। লগে আছইন প্রিয় দুই বড় ভাই, শেরপুর আকিব মোটরসর স্বত্বাধিকারী ব্যবসায়ী, বিশিষ্ট ব্যবসায়ী এনাম ভাই এবং বাঙ্গা বাজার, এখানোর নাম কিতা, জায়গাটার নাম? সাদিপুর বাঙ্গা বাজার, এখানো যে হোটেল আছে, আপনার হোটেলের নামটা কি? সাদিয়া হোটেলর স্বত্বাধিকারী দুলু ভাই আছইন, বিশিষ্ট ব্যবসায়ী। আর আমি যেখানো আছি এই মুহূর্তে, এই জায়গাটা হইছে গিয়া ইনাতগঞ্জ, ফিরোজপুর বাগানবাড়ি। বাগানবাড়ির সৌন্দর্য ইনশাল্লাহ আপনারারে দেখাইমু, সকল ধীরে ধীরে লগে থাকবা। আসলে এই যে এলাকাত আমি আইছি, বাগানবাড়ি, এটা খুব সুন্দর একটা বাগানবাড়ি। এই বাগানবাড়ির এখানোর মাঝে একজন লন্ডনি আছইন ও বাড়ির, তাইন লন্ডন প্রবাসী। তাইন কিন্তু শখের বশতে এই বাড়িটা করছইন। করায় কিন্তু এখানোর মাঝে অনেক দর্শনার্থী, অনেক মানুষ অকল তারা প্রতিনিয়ত আইন, ঈদ আইলো, ঈদর সময় আইন। তো তারই ধারাবাহিকতা আজকে আমরাও আইছি ওখানো বেড়ানিত। আইয়া ওই দেখো বাড়ির যে সৌন্দর্য, ইনশাল্লাহ আপনারারে দেখাইমু। ওই দেখইন বাগানবাড়ির ভিতরে যে এক পুষ্কুন্দি করছইন, খুব সুন্দর স্বচ্ছল পানি, এখানোর মাঝে গোসলও পারতা পারবা যদি তারা পারমিশন দেইন। আর বাড়ির যে সৌন্দর্য, ইনশাল্লাহ আপনারা যদি দেখইন, ছাতর উপরে আমি আছি, ওই দেখইন ছাতর উপর থাকি ওই দেখইন সূর্য খুব সুন্দরভাবে দেখা যার। ভিডিওটা ক্লিয়ার আছে নি একটু কোনো ভাই আমারে জানাইলিবা, ভিডিওটা ক্লিয়ার আছে নি? ছাদর উপর থাকি ওই দেখইন ভিডিওর যে, মানে গ্রামর যে একটা সৌন্দর্য, সৌন্দর্যটা উপভোগ করা যার। ওই দেখইন চতুর্দিকে। নাইস ভাইজান, জাজাকাল্লাহু খাইরান, জাজাকাল্লাহু খাইরান ভাই। ওই দেখইন বাগানবাড়ির ভিতরর যে সৌন্দর্য, ইনশাল্লাহ আমি একটু সামন থাকি গিয়া একটু আপনারারে দেখাইমু। ওই দেখইন বাড়ির ভিতর থাকি, ছাদর উপর থাকি দেখাইরাম বাড়ির যে সৌন্দর্য, খুব সুন্দর। মাঝে মাঝে আই কেন। সারু আলম ভাই লেখছইন, "মাশাআল্লাহ, very nice view." জাজাকাল্লাহু খাইরান সারু আলম ভাই। আর দেশ বিদেশ থাকি অনেক ভাই বইন অকল যারাও দেখরা, আমি শেখ জুয়েল আহমদ আপনার লগে আছি, শেখ সুরুক আলম আমার চাচা, আমার ছোট চাচা, তাইনও লেখছইন, "মাশাআল্লাহ, জাজাকাল্লাহু খাইরান।" আর চৌধুরী দিলু একজনে লেখছইন, "Very nice, keep up your hard work, it's very interesting, thank you for informing us the best thing in Bangladesh, Sylhet." জি অয়, জি অয়। সিলেটর সৌন্দর্য আমরা দেখাই সবসময়। হুসেন ভাই লেখছইন, "চমৎকার, জাজাকাল্লাহু খাইরান।" তো এই বাড়ির যে সৌন্দর্য পুরাটা যদি আপনারা দেখতে হয়, আপনারা ভিডিও শেয়ার দিয়া লগে থাকবা, লাইক কমেন্ট করবা, আপনারা ভালা লাগেনি কমেন্টর মাধ্যমে জানাইবা। আর এই বাড়ির যে সৌন্দর্য, মাশাআল্লাহ, মাশাআল্লাহ, এত সুন্দর বাড়ি। বাড়িটা যিন বানাইছইন আমরার লন্ডন প্রবাসী তালেবুদ্দিন ভাই, তাইন খুব মায়া করইন আমারে। আসসালামু আলাইকুম, হুসেন ভাই লেখছইন, ওয়ালাইকুম আসসালাম। তালেবুদ্দিন ভাই কিন্তু লন্ডন প্রবাসী, তাইন খুব মায়া করইন, খুব, মানে আমারে নাতি ডাকইন আর কি। তো এখানোর মাঝে আইছি তাইনর বাড়িত, তাইনর বাড়ির যে সৌন্দর্য ইনশাল্লাহ আপনারারে দেখাইমু। আর এই বাড়ির বিষয়ে অনেক জিনিস মাতমু। এখানো কিন্তু সাউন্ড কম আর হুসেন ভাই লেখছইন, জি ভাই, আজকে মাইক্রোফোন আনছি না, ও কারণে সাউন্ড কম। তবে এই বাড়ির যে সৌন্দর্য আপনারা যদি উপভোগ করইন, করলে অবশ্যই আপনারার অনেক ভালা লাগবো বাড়ির সৌন্দর্য। আমি যখন বাড়ির যে গার্ডেন আছে, গার্ডেনো যদি যাই, গেলে অবশ্যই ভালা লাগবো ইনশাল্লাহ। গার্ডেনো গেলাম। আমজাদ বিন আহবাব ভাই লন্ডন থাকি, আমরার সিলেটি অনলাইনর অ্যাডমিন, তাইন লেখছইন, "আসসালামু আলাইকুম।" নিজাম ইসলাম ভাই লেখছইন, "ভেরি নাইস, জাজাকাল্লাহু খাইরান। বাংলাদেশ অনেক সুন্দর বাড়ি আছে, লন্ডন শহরে এমন সুন্দর বাড়ি নেই।" সারু আলম ভাই, জি অয় ভাই, অনেক সুন্দর বাড়ি। ভাইয়া কেমন আছেন? জি ভাইয়া, আলহামদুলিল্লাহ ভালো আছি। তো উপর থাকি এখানোর মাঝে একটু আমি বাড়ির যে সৌন্দর্য আপনারারে একটু দেখাইমু, দেখাইলে আপনারা অবশ্যই আপনারার ভালা লাগবো। ওই দেখইন বাড়ির যে সৌন্দর্য, মাশাআল্লাহ, খুব সুন্দর একটা এরিয়া। মাশাআল্লাহ, মাশাআল্লাহ, গাছ আর গাছ, কত জাতর গাছ বাড়ির ছাদর উপর থাকি দেখা যার। বিভিন্ন জাতর বড়ই গাছ, কাঠল গাছ, আম গাছ, জাম গাছ। ওই দেখইন, কত আরামর বাড়ি। আসলে ইখানোর মাঝে সাদারা কইছে, বাড়ির যারা আছইন ইখানোর মাঝে, অনেক মানুষ অকল, তারা কিন্তু ই বাড়ির মাঝে তারা ইখানো, এনাম ভাই আছইন? তারা কিন্তু ইখানোর মাঝে, ইখানো কিছু কোম্পানির মানুষ অকল আছইন, তারা কিন্তু ইখানো থাকইন। আর অইছে গিয়া, আমি একটু নিচে লামমু, নিচ থাকি বাড়ির যে উপরর সৌন্দর্য আমি ইনশাল্লাহ আপনারারে দেখাইমু। ওই দেখইন জমিন, খেত একটু আমি আমার একটু দেখাইলাই। অনেক ভাই বইন অকল যারাও কমেন্ট কররা, প্রত্যেকরে জাজাকাল্লাহু খাইরান। আসলে আপনারা জানইন, সিলেটি অনলাইন আমরা যেখানো যে সময় যাই, ওখানোর সৌন্দর্য আমরা তুলিয়া ধরি, আমরা দেখাই। আর আপনারারে ও কারণে দেখাই, আপনারা সবসময় সিলেটি অনলাইনর মানে like, comment, share দিয়া সবসময় আমরার পাশে আছইন, ও কারণে আমরা দেখাই। আমরার যে জিনিসটা ভালা লাগে, যে জিনিসটা আমরার ভালা লাগে, অবশ্যই আমরার ভিউয়ার যারা আছইন, তারার অবশ্যই ভালা লাগবো। আর কে কোন থাকি দেখরা, কে কোন দেশ থাকি দেখরা, কোন ভাই বইনে কোনান থাকি দেখরা, একটু প্লিজ কমেন্টর মাধ্যমে জানাইবা। আর আমি শেখ জুয়েল আহমদ, আমি আপনারার লগে আছি, আরও কিছু সময় থাকমু, আরও বাড়ির সৌন্দর্য আপনারা উপভোগ করতা পারবা। আর আমার পিছনে দেখতা পাররা চতুর্দিকে, বাংলাদেশো যারা আইছইন না, বাংলাদেশর সৌন্দর্য আপনারা যারা উপভোগ করতা চাইরা, আসলে ই বাড়িত আইলে আপনারা উপভোগ করতা পারবা। ই বাড়িটা নবীগঞ্জ উপজেলার ইনাতগঞ্জ ইউনিয়নর, ইটা অইছে গিয়া ফিরোজপুর বাগান বাড়ি। আসলে জুয়েল ভাই, আপনার টুপির রহস্যটা কি একটু বলেন। সারু আলম ভাই আছইন, জাজাকাল্লাহু খাইরান ভাই। টুপির রহস্য অইছে গিয়া ভাই, তো আসরর নামাজ পড়ছি, আর টুপি রইছে মাথাত, এখনো খুলছি না। তো টুপি ওটা লাগাইল অবস্থায় রইছে, আর লাইভো ঢুকি গেছি। একটু পরে তো মাগরিবর আজান পড়ি যাইবো, হয়তো আর খুলিয়া কিতা করতাম। মইন বক্স ভাই আছইন, লন্ডন থাকি দেখরা, জাজাকাল্লাহু খাইরান ভাই, আপনে লন্ডন থাকি দেখরা। আরও অনেক মানুষ অকল যারাও দেখরা, ইনশাল্লাহ অবশ্যই আপনারার ভালা লাগবো। একটু নিচে যাই গিয়া, নিচে গিয়া নিচর যে সৌন্দর্য আপনারারে একটু দেখাইলে আটি আটি। খুব সুন্দর একটা বাড়ি। এই যে বাড়ির যেইন আছইন, তালেব ভাই, লন্ডন প্রবাসী, আমি এর আগেও সিলেটি অনলাইন থাকি লাইভ করছি, লাইভ দেখাইছি। আর অনেকর ভালা লাগছে অবশ্যই। আর ইখানোর মাঝে আমরা যে যারা আইছি, ইখানো বেড়ানিত আইছি, আসলে ই এলাকাটাও সুন্দর, অসম্ভব সুন্দর একটা এলাকা। Gas field road যে এরিয়া, খুব সুন্দর। ওই তো একটু নিচে যাইরাম, মাশাআল্লাহ, আমিনুর ভাই আছইন, মাশাআল্লাহ, জাজাকাল্লাহু খাইরান আমিনুর চৌধুরী ভাই। ওই দেখইন বাড়ির ভিতরর যে সৌন্দর্য, মাশাআল্লাহ, সুন্দর একটা বাড়ি। সাউন্ড কম, আরো জন ভাইয়ে লেখরা, ভাই আপনার মোবাইলর সাউন্ড একটু বাড়াইয়া দিলাইন, তো বুঝা যাইবো। আর মাইক্রোফোন না, এমনে মুখ দিয়া আমি মাতরাম, মাইক্রোফোন জো ছাড়া, ওয়্যার ওয়্যার ছাড়া। ওই দেখইন রাস্তা, মাশাআল্লাহ। আমিনুর ভাই আছইন, সুবহানাল্লাহ। আসলে ও যে বাড়ি দেখরা আপনারা, বাড়ির যে রাস্তা দেখরা, চতুর্দিকে ফুল গাছ লাগাইল বা বাড়ির যে সৌন্দর্য, সবগুলা আপনারা দেখতা পাররা। অবশ্যই আপনারা যদি নেক আমল কইরা যাইন, ভালা কাজ কইরা যাইন দুনিয়াত, জান্নাতো কিন্তু এর চাইতে আরো অনেক সুন্দর বাড়ি, অনেক বড় বাড়ি আপনারা উপভোগ করতা পারবা। আর জান্নাতর বাড়ি তো বুঝরা, সুবহানাল্লাহ, মাশাআল্লাহ। জান্নাতর বাড়ি, বাগান বা যেগুলো মানে আপনার লাগি যদি দুনিয়াত ভালা কাজ কইরা যাইন, জান্নাতো যেগুলা আপনে পাইবা, এগুলা তো জান্নাতো শুরু আছে, মানে শেষ নাই। দুনিয়াত তো আমরার শুরু আছে, আবার শেষও আছে, কিন্তু জান্নাতো শুরু আছে, শেষ নাই। তো আপনারা যদি ভাই বইন অকল জান্নাতো এর চাইতে আরো সুন্দর বাড়ি বা এর চাইতে আরো সুন্দর গার্ডেন আপনারা পাইতা চাইন, আপনারা বেশি বেশি করি আমল করবা। আমল করলে ইনশাআল্লাহ আপনারা এর চাইতে আরো সুন্দর সুন্দর বাড়ি পাইবা, অনেক কিছু পাইবা। আল্লাহু আকবার। আমিনুর চৌধুরী ভাই আছইন, জাজাকাল্লাহু খাইরান। আমিনুর চৌধুরী ভাই আমরার সিলেটি অনলাইনর অ্যাডমিন, লন্ডন থাকি প্রায় সময় লাইভ দেখাইন। আমি একটু ভিতরে যাই কি, কারণ বাড়ির কিন্তু প্রচুর বড় বাড়ি। আসলে আমরা একবার রমজানো ঈদর সময় ইয়া ওখানো দেখাইছিলাম বাড়ির সৌন্দর্য। আর ওই দেখো একটু ভিতরে যাইরাম গিয়া, ভিতরর যে সৌন্দর্য একটু আপনারা দেখতা পারবা, যে গাছ লাগাইল ওই দেখুন, মাশাআল্লাহ, প্রত্যেকটা গাছর মাঝে রং করা অবস্থায় গুয়া গাছ লাগাইল। ই বাড়ির যদি গুয়া ধরে, কেউ ই আস্তা গাঁওয়ে খাইয়া ফুরাইতা পারতা নায়। ওলা প্রচুর গুয়া গাছ, ওই দেখুন, প্রচুর গুয়া গাছ। ওই দেখুন, গুয়া গাছর পারো পুষ্কুন্দি, পুষ্কুন্দি। ওই দেখুন, মানুষ অকল ইখানোর মাঝে। নাইস হাউস, জাজাকাল্লাহু খাইরান ভাই। আমি আমার একটু দেখাইলাই। Hi, how are you? Nice, like, Rasel খান আছইন। কোন ভাইয়ে কোন জাগা থাকি দেখরা ভাই বইন অকল, প্লিজ কমেন্টর মাধ্যমে জানাইবা। আপনারা আসলে জানইন যে আমরা সিলেটি অনলাইন থাকি যে সময় লাইভো যাই, আমরা সুন্দর জিনিস দেখাইতাম চাই। আর আপনারা যদি কেউ বিভিন্ন জাগা থাকি যারা কে কোনান থাকি দেখরা যদি কইন, কইলে অবশ্যই আমরার ভালা লাগে। ভালা লাগার একমাত্র কারণ অইছে মনরে এই সময় সান্ত্বনা দিতাম পারি। তো অন্তত পক্ষে ওয়ার্ল্ডর বিভিন্ন দেশ থাকি আমরার সিলেটি বিভিন্ন ভাইয়াইন বা বাংলাদেশর বিভিন্ন ভাইয়াইন্তে আমরার লাইভগুলা দেখইন, তখন মনটারে একটা সান্ত্বনা দেওয়া যায় যে আমরার ভাইয়াইন আছইন, তারা আমরার ইগুলারে ভালা পাইন। মাশাআল্লাহ, brother, you are looking very nice. জাজাকাল্লাহু খাইরান আমিনুর চৌধুরী ভাই, ওই দেখুন ফুল গাছ। জুয়েল ভাই, আপুনি কবে লন্ডনে, আমার স্যার আলম ভাই দেখি। জুয়েল ভাই, আপনি কবে লন্ডনে আসতেছেন? আপনার জন্য সুজানগরের খাঁটি আতর লুকিয়ে রেখেছি। জাজাকাল্লাহু খাইরান ভাই, ইনশাআল্লাহ একদিন আইমু ভাই। জি ভাই, আমার কমেন্টের কোনো উত্তর নেই, চলে গেলাম। রুজেল আহমদ ভাই লেখছইন, তাইনর কমেন্টের উত্তর নাই। ভাই, আমি আন্তরিকভাবে দুঃখিত, আমি আসলে আপনার কমেন্ট আমি খেয়াল করছি না। তো রুজেল ভাই, আপনে মাইন্ড করবা না। আর রুজেল ভাই আমরার এমন এক ভাই, তাইন কন্টিনিউ আমরা লাইভো গেলে কমেন্ট করইন বা শেয়ার দেইন, সবসময় আমরারে সাপোর্ট করইন সিলেটি অনলাইনর। আর কোনো ভুল ত্রুটি অইলে কইবা ভাই, ইনশাআল্লাহ আমরা সংশোধন করমু। আর আমরার সারু আলম ভাই কইছইন যে লন্ডন কবে যাইতাম, আমার লাগি আতর রাখছইন ভাই। কপালো লেখা থাকলে ইনশাআল্লাহ ভাই, আখতা একদিন দেখবা গিয়া আপনার দরজার সামনে গিয়া মানে ডাকরাম আপনারে যে আমি আইছি, বুঝছইন নি? দোয়া করবা ভাই, খাস করি ইনশাআল্লাহ। আর আতর জিও ভাই, আতর তো অবশ্যই। আর অনেক গিফট দিবা ভাই, দিতে অইবা। আতর তো মানে ঠিক আছে, আরো অনেক জিনিস মানে দিবা ইনশাআল্লাহ। তো আপনারারে দেখাইলে এই বাড়ির যে ভিতরের সৌন্দর্য, ওই দেখইন, মাশাআল্লাহ, প্রচুর গাছ। ভাই বোন অকল, আপনারা যারা প্রবাসী আছইন, প্লিজ আপনারা অলাখান খালি বাড়ি থাকলে আপনারা গাছ লাগাইয়া থইবা। অন্তত পক্ষে 5 বছর, 2 বছর, 1 বছর পরেও যদি আপনারা দেশো আইন, আইয়া যদি ইলান একটা গাছ থাকি আম পাইরা খাইন, বা ইটা কিতা কয়, বরই, এরপরে গুয়া, আরও বিভিন্ন মানে ফল ফ্রুটর গাছ লাগাইলে বাড়ির মাঝে প্রচুর গাছ, প্রচুর গাছ আপনারা দেখতা পাররা, সফরি গাছ, ইগুলা যদি আপনারা পাইরা খাইন, পিওর একটা জিনিস, বালা একটা ফ্রেশ জিনিস আপনারা মানে খাইতা পারবা। বাজার থাকি কিনা যদি যে কোনো জিনিস খাইন, তার মাঝে তো ভেজাল থাকে, কত জাতর ভেজাল, মানষর কত ধরনর রোগ অয়। বাজারর যে মানে ফরমালিন দেওয়া থাকে বেশিরভাগ খাবারো। আপনারা বাড়ির মাঝে খালি বাড়ি থাকলে প্লিজ আপনারা বাড়ির যারা দায়িত্বে আছইন, বিশেষ করি প্রবাসী যারা, আমরার সিলেট তো অনেক লন্ডনি মানুষ অকল আছইন, যারার বাড়িঘরো মানুষ থাকার মতো নাই, সকল প্রবাসী। কিন্তু কিলান খালি বাড়ির মাঝে যদি অন্তত পক্ষে গাছ লাগাইয়া থইন, তইলে 2, 4, 5 বছর পরে দেশো আইলে কিন্তু অক্সিজেনও পাইবা, প্লাস ইগুলা যদি ধরিলাইন পাড়া প্রতিবেশীরও যদি কাঠল বা যে কোনো ফল ফ্রুট যদি বিতরণ কইরা দেইন, দিলে কিন্তু মানুষও অনেক খুশি অইবা, আপনার লাগি খাস করি দোয়া করবা। আর বাড়িটাও মানে গাছ গাছালি থাকলে বাড়ির মাঝে একটা আলাদা একটা আরাম লাগে। বাংলাদেশে কিন্তু বর্তমানে প্রচুর গরম, আজকে যে গরম দিছে প্রচুর গরম, মানে শরীর ফ্যানর তলে বইয়াও যেমন মানে কিতা অয় না, কিন্তু ই বাড়িত আওয়ার পরে কিছুটা আরাম পাইরাম। অউ যে গাছ গাছালি আছে, অউ যে গাছ আছে, অউ গাছর কারণে কিছুটা আরাম পাইরাম। মানে ইখানর মাঝে প্রাকৃতিক একটা মানে ঠান্ডা বাতাস লাগের, ঠান্ডা একটা বয়ার। আব্দুল্লাহ রহমান লেখছইন, "সুবহানাল্লাহ, জাজাকাল্লাহু খাইরান।" রিমন চৌধুরী ভাই লেখছইন, "মাশাআল্লাহ, অনেক সুন্দর বাড়ি।" রিমন চৌধুরী ভাই, আর অনেক ভাইয়াইন্তে কমেন্ট করছইন। সারু আলম ভাই লেখছইন, "ইনশাআল্লাহ, ইনশাআল্লাহ।" ভাই বইন অকল, আপনারা অনেকজন আছইন এই মুহূর্তে দেখরা, কার কিলান লাগের, প্লিজ একটু কমেন্টর মাধ্যমে আপনারা জানাইলিবা যে ঠিক আছে নি। রাসেল খান ভাই লেখছইন, "Caps the park, thank you, come to London one day ইনশাল্লাহ।" বিউটিফুল। আব্দুস সামাদ ভাই লেখছইন, "বিউটিফুল।" আর অনেক ভাইয়াইন্তে কমেন্ট কররা। দেখি একটু ছাদর উপরে যাইতাম নি, ছাদর উপরে গিয়া একটু দেখাইলিমু আপনারারে, ছাদর উপরর যে, ছাদর উপর থাকি দেখাইমু ইনশাল্লাহ। আর আমার লগে যারা আছইন ভাইয়ারা, আমিনুর চৌধুরী ভাই লেখছইন, "মানুষের মনে এমনভাবে জায়গা করো, ও মরে গেলেও সে যেন তোমার জন্য দোয়া করে।" জিও ভাই, ও একটু উপরে যাই কি, উপরে যাই কি, উপরর যে সৌন্দর্য ইনশাল্লাহ আপনারারে দেখাইমু। ছোট বাচ্চাইন ইখানর মাঝে। ওই ভাই, ওই তো আমার এনাম ভাই আইছইন, আমার দুলু ভাই আইছইন। আইও ভাই, ওদিকে, ওদিকে আইও। আমরা যারা আইছি একলগে, আমরা ইয়া ইখানর মাঝে লাইভো আমি ঢুকি গেছি। আসলে তারা আমরা একলগে আইছি ইখানর মাঝে এনজয় করার লাগি। আর আমি লাগি গেছি আমার ভিউয়ার যারা আছইন তারারে দেখানিত। আমরা আসলে যেখানো যাই নিজর এনজয় করাটা বাদ দিলাই, আমরা চাই সিলেটি অনলাইনর ভাইয়াইন যারা আছইন, আমরার লাইভ ভিডিও ভালা পাইন, তারারে ভালা গুস্তা দেখাইতাম। অউ কারণে নিজর এনজয় করাটা বাদ দিলাই অনেক সময়। ভেরি ট্রু, আমিনুর চৌধুরী ভাই, জি ভাই। অসাধারণ, ইব্রাহিম খলিল ভাই আছইন, অসাধারণ। এনাম ভাই, তো আমার লগে যারা ভাইয়াইন আইছইন, তারারে একটু মাতাইমু, তারার কেমন লাগের একটু কইবা। ওই তো প্রাকৃতিক সৌন্দর্যে ঘেরা এই যে গ্রাম, এই যে বাড়ি, বাড়ির উপরে উঠলেও মন প্রাণ জুড়িয়ে যায়, এত ভালো লাগে। মাশাআল্লাহ, আল্লাহ তৌফিক দিছইন ইলান সুন্দর বাড়ি করার, এন বানাইছইন অনেক মানুষ অকলাইন। আমরার শেরপুরর আকি মোটরসর ব্যবসায়ী এনাম ভাই, তাইন একটু মাতবা। এনাম ভাই, আসসালামু আলাইকুম। আসসালামু আলাইকুম। ভালা আছইন নি ভাই? আলহামদুলিল্লাহ। আপনে আর একদিন আইছইন নি ন? জি না, আমি আজকে ফার্স্ট। কেমন লাগের ভাই আজকে আপনার ইনো আইয়া? আলহামদুলিল্লাহ, খুব ভালা লাগের। পরিবেশটা খুব সুন্দর, গাছগাছালি আর সৌন্দর্যটাও খুব সুন্দর। ভাই, পরিবেশটা খুব সুন্দর, ও আমার একটা কথা মনে হয়ে গেছে, কোনো হইচই আছে? না, you not for mind. কোনো হইচই নাই ভাই? না, কোনো হইচই নাই, খুব ভালো লাগে, পরিবেশটা খুব ভালো লাগে। খুব সুন্দর লাগে। খুব সুন্দর লাগে। এখানে গাছ দেন দেখলা, কি জাত কি জাত গাছ আছে এখানে, কোন জানি? নেবুর ইতার বানি। আম গাছ, জাম গাছ, কাঁঠাল গাছ, গুয়া গাছ, এরপরে লেবু গাছ, মাশাআল্লাহ, সব জাতর গাছও আছে। তো আমি তো জানি ভাই, আপনি খুব বিজি থাকেন, ব্যস্ত মানুষ, শত ব্যস্ততার মাঝে বেড়ানিত আইছইন। তো যেদিনও ফ্রি হইবা, আপনি আইবা নি কেন? ইনশাআল্লাহ, আর আবার খেয়াল আছে ভাই। ইনশাআল্লাহ ভাই, আমারও লগে লই আইবা, আজকে দিলা লই আইছইন। ইনশাআল্লাহ। তুমি তো আমার মায়ার ভাই, তোমার তো অবশ্যই আনবো। তো আরোজন ভাই আছইন আমরার দুলু ভাই। দুলু ভাই কেমন লাগে? দুলু ভাই হইলে গিয়া তাইনর হোটেল ব্যবসায়ী, তাইনর সাদিয়া হোটেল নানি ভাই, হোটেলের নাম? সাদিয়া হোটেল। সাদিয়া হোটেল। দুলু ভাইর হোটেল ওইখানে ফ্রেশ মাংস, ওইখানের মাঝে রুটি, বিভিন্ন আইটেম ওগুলা আছে। সাদিপুর বাঙ্গাত তাইনর দোকান। আপনারা যদি সাদিপুর বাঙ্গাত কেউ যাইন, সাদিয়া হোটেল গেলে দুলু ভাইর নাম কইলে তাইনর দোকান দেখাই দিবা। দুলু ভাই, কেমন লাগে আপনি নইয়া? ভালো লাগে এখানে, এই জায়গাটা খুব সুন্দর পরিবেশ, নিরিবিলি, ভালো লাগে। আর একদিন আইছো নি এখানো? এই আমিও প্রথমবার, দুইবার আইছি। দুইবার আইছো? ঠিক আছে দুলু ভাই, ভালা থাকবা। আর আমরার লাগি দোয়া করবা, আমরাও দোয়া করি, আল্লাহ আপনারে ভালা রাখতা। ওকে, আল্লাহ হাফিজ। ওই দেখুন উপরের যে সুন্দর, উপর থাকি দেখাইলাম। আমিনুর ভাই লেখছইন, মরণের সময় যে কালেমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ পড়তে পারেন, সেই তো সৌভাগ্যবান। আল্লাহ মরণের সময় আমাদেরকে কালেমা নসিব করুন। আমিন, আমিন, আমিন। আব্দুল্লাহ রহমান ভাই লেখছইন, আমিন। জাজাকাল্লাহু খাইরান, জাজাকাল্লাহু খাইরান। ভাই অকল, অনেক ভাই ইনতে কমেন্ট কররা, ভিডিওটা শেয়ার করবা, আর কে কোন জায়গা থাকি দেখরা কমেন্টের মাধ্যমে জানাইবা। ওই দেখুন, ওই দেখুন, কত সুন্দর লাগে এরিয়াটা ডালাইর উপর থাকি। You tell nice you. আসলে ভাই বইন অকল, আমি এত সময় আপনার লগে লাইভও আসলাম, একটু সামনে যাই গিয়া একটু আপনার লগে থুড়া মাতিলাইমু, মাইতা আরো কিছু সৌন্দর্য চাইমু আপনারা দেখাইতাম। ওই দেখুন, আমি দেখুন কই আছি। আসলে আমার নিজর মানে এত ভালা লাগে আর কি, কেন দেন আইছি, খুব বেশি ভালা লাগে। অনেক সময় কর্মব্যস্ততার কারণে অনেক সময় আইতাম পারি না। ঢাকা থাকি দেখরাম, রিমন চৌধুরী ভাই আছেন ঢাকা থাকি দেখরা। আমরার রিমন ভাই তাইন বাংলাদেশ জাতীয় দল ক্রিকেটর যে জাতীয় টিম আছে, ইনশাআল্লাহ একদিন না একদিন ভাইরে দেখবায়, রিমন চৌধুরী ভাইরে যে জাতীয় টিমও তাইন ক্রিকেট খেলরা। তাইন কিন্তু ঢাকার মাঝে তাইন যে প্র্যাকটিস কররা, এখানোর মাঝে ক্রিকেটর জাতীয় টিমর অনেক প্লেয়ার আছইন, তারা কিন্তু তাইনরে প্র্যাকটিস করাইন। তাইন মাশাআল্লাহ, তাইনর যে বোলিং বা খেলার যে একটা মানে আগ্রহ আছে, এখানোর মাঝে কিন্তু অনেক প্লেয়ার অকলতে তাইনরে খুব উৎসাহ দিছইন এবং একদিন না একদিন তাইন জাতীয় টিমও খেলতা পারবা ইনশাআল্লাহ। তো রিমন ভাইর লাগি খাস করি দোয়া করবা, তাইন বর্তমানে ঢাকাত এখানো প্র্যাকটিস কররা। তো রিমন ভাই নিয়মিত আমরার সিলেটি অনলাইনর লাইভও তাইন এড অইন, তাইন আমরার সিলেটি অনলাইন থাকি যখন যে লাইভ করইন, তাইন দেখইন, আর আমরারও খুব ভালা লাগে যে ইলাখান অনেক ভাইয়াইন আছইন আমরার লগে। আর আসলে ই যে জায়গাত আমি আইছি, ওই দেখুন একটা জিনিস আমি আপনারারে দেখাই, ওই লগে জমিন, ওই দেখুন জমিন, ওই তো ফাইক্কাটা উইরা যার, ওই তো ফাইক্কা উইরা যার, ওই তো জমিন, ইনো যেখানো উবাইছি, কত আরামর বাতাস ইখানোর মাঝে, মাশাআল্লাহ, খুব আরামর। ওই হলো ধান ক্ষেত, ওই হলো ধান ক্ষেত, ওই লগে আরোকটা বাড়ি, ওই তো আরোকটা বাড়ি দেখা যার, বাউন্ডারি ফিরাইল। ও যে বাড়ির নিচ বাজু দেখাইলাম, ও দেখো আগুন জ্বলে, ওই দেখুন এখানো আগুন জ্বলের, এটা জুম করে দেখাইলে, ওই তো আগুন জ্বলের, এটা হলো গ্যাস ফিল্ডর আগুন জ্বলের এখানোর মাঝে, গ্যাস ফিল্ডর আগুন। এরপরে ওই দেখো বাড়ি, এরপরে ওই দেখো ফুসকুন্দি, সামনে ফুসকুন্দি, ওই দেখো ফুসকুন্দি। মানে এই যে স্কোয়ার, চতুর্দিকে যে স্কোয়ার আছে, খুব সুন্দর একটা বাড়ির যে একটা সৌন্দর্য বহিঃপ্রকাশ, এখানোর মাঝে আইলে আপনারা বুঝতা পারবা। তো এত সময় আমি শেখ জুয়েল আহমদ আপনারার লগে আছলাম, আর আমার কথায় বার্তায় যদি কোনো ভুল ত্রুটি হয় আপনারা ক্ষমার দৃষ্টিতে দেখবা। আর অন্য দিন অন্য কোনো স্থান থাকি আপনারারে ওলাখান সৌন্দর্য ইনশাল্লাহ দেখাইমু। আর সকল ভালা থাকবা, সুস্থ থাকবা। ওই দো আরো ভাইয়াইন অকল আইছইন, তারাও এখানোর মাঝে ফটো তুলাত আইছইন, তারা মনে হয় আমরার লাখান আইছইন এখানো ফটো তুলাত। ভাই, কিতা ও বাড়ির নি আপনারা? জি না, আমি আইছি। বাড়ি কোনানো আপনারার? দিঘলবাগ। দিঘলবাগ থাকি আইছো? জি। ভাইর বাড়ি কোনানো? আমরা সব দিঘলবাগ। সব দিঘলবাগ। ইনো কেনে আইছো? ফটো তুলতাম, খুব সুন্দর একটা জায়গা। সুন্দর জায়গা। ইনো আর একবার আইছো নি? না, ফার্স্ট টাইম আইছি। ফার্স্ট টাইম আইছো। ওকে ভাই, জাজাকাল্লাহু খাইরান। আসলে আরো মানুষ অকল ইখানো আইছইন, আইয়া তারা বেড়াইয়া যাইরা, প্রত্যেকর ভালা লাগের। আর দেশ বিদেশ থাকি অনেক ভাই বইন অকল যারাও জয়েন অইছইন, সিলেটি অনলাইনর যে পেজ আছে আমরার লাইক দিয়া রাখবা, লাইক দিলে অউ কারণে যে কুনু সময় যে কুনু জাগাত আমরা গেলে আপনারা আমরার ভিডিওটা পাইবা, দেখতা পারবা লাইভ ভিডিও বা যে কুনু ভিডিও আমরা করলে। আর অইছে গিয়া কমেন্ট করবা, শেয়ার করবা, আর কে কুন দেশ থাকি দেখরা, কে কুন জাগা থাকি দেখরা জানাইবা। আর যদি লাইভর মাঝে কুনু প্রবলেম অয়, ইটাও কমেন্টর মাধ্যমে জানাইবা। কথায় বার্তায় যদি কুনু ধরনর ভুল ত্রুটি অয়, প্লিজ একটু জানাইবা, আমরা সংশোধন করার চেষ্টা করমু। আর যদি কথায় বার্তায় মানে ভুল অয়, আমরারে জানাইবা, সংশোধন করার চেষ্টা করমু। আর প্লিজ ক্ষমার দৃষ্টিতে দেখবা, মানুষ বলতেও ভুল, অনেক সময় অনেক ভুল অইতেও পারে। আর প্রত্যেকে আমরার লাগি খাস করি দোয়া করবা, বিশেষ করি আমরার অ্যাডমিন ভাইয়াইন যারা আছইন, আমরা মানে সবসময় দোয়া করি, অউ দোয়া করি যে আমরা সিলেটি অনলাইন থাকি যাতে ভালা কুন্তা আপনারারে দেখাইতাম পারি, মানুষরে আমরা সহযোগিতা করতাম পারি। সহযোগিতা কুনটা? আমরা কিন্তু সিলেটি অনলাইন থাকি প্রত্যেক মাসো একজন ডিসেবল যারা অসহায় আছে, হুইল চেয়ার কিনতা পারে না, তারারে কিন্তু আমরা হুইল চেয়ার আমরা প্রত্যেক মাসো গিফট করি, তারারে উপহার দেই আমরা সিলেটি অনলাইন থাকি। ইলান যদি কুনু মানুষ আপনার এলাকাত থাকিয়া থাকইন, প্লিজ সিলেটি অনলাইনর মেসেঞ্জার আপনারা যোগাযোগ করবা। আর সকল ভালা থাকবা, সুস্থ থাকবা। আজকে বিদায় নিরামগি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।